వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు రెసిపీ వచ్చేసి ఉల్లికాడ ప్లస్ టమాటోస్ అండి. టమాటోస్ అనే కాకుండా ఎగ్ కూడా వేసుకోవచ్చు, అది మీ ఆప్షన్ అన్నమాట. అండ్ చాలామంది నా వీడియోస్ చూస్తున్నారు కానీ సబ్స్క్రైబ్, లైక్, షేర్ అనేది మర్చిపోతున్నారు. కంపల్సరీగా ఒక లైక్, షేర్ ఇస్తే ఇంకా నెక్స్ట్ వీడియో కొని అనేది ఒక మోటివేషన్గా అవుతుందండి. ముందుగా అయితే మన ఈ రెసిపీలో ఏముంది, దీనికి బెనిఫిట్స్ ఏంటో మనం చూద్దాం. ఉల్లికాడల్లో పీచు పదార్థం అనేది ఎక్కువగా ఉంటుంది. ఇంకా మలబద్ధకం సమస్య నుండి దూరం చేస్తుంది. దగ్గు జలుబుతో ఇబ్బంది పడే వారికి ఉల్లికాడల సూప్ అనేది ఒక దివ్యమైన ఔషధం అండి. ఈ ఔషధం అనేది ఎలా ప్రిపేర్ చేసుకోవాలి అనేది నేను నెక్స్ట్ వీడియో చూపిస్తాను. ముందుగా అయితే ఈ వీడియోని లాస్ట్ వరకు చూడండి. ఈ కర్రీని ఎలా ప్రిపేర్ చేసుకోవాలి, అసలు టేస్ట్ సింపుల్ అండ్ టేస్టీ కర్రీ అండి ఇది. అండ్ వీక్లీ ఒక 2 times అయినా ఒక 3 times అయినా ఇలాంటి లీవ్స్ కర్రీస్ తినండి. పాలకూర అయినా, తోటకూర అయినా, ఇంకా ఇలాంటి కర్రీస్ తింటే ఇంకా హెల్త్కి చాలా మంచిదండి. అండ్ ఇది నర్చర్ లీవ్స్ కాబట్టి చాలా బాగుంటుంది కర్రీ. అండ్ మీరు ఒకసారి ట్రై చేయండి ఈ రెసిపీ అనేది. లాస్ట్ వరకు ఎన్ని వరకు చూడండి.